절대 끊지 마세요. 끊으시면 안 돼요. 좋은 선물이 기다리고 있습니다. 빛이 들어 오면 자연스레 뜯어 눈 그렇게 너의 눈빛을 보고 사랑의 눈을 떠서 항상 알고 있던 것들도 어딘가 새롭게 벗긴 것 같아 남의 얘기 같던 설레는 일들이 내게 일어나고 있어 나에게만 준비된 선물 같아 자그마한 모든 게 커져만 가 항상 평범했던 일상도 특별해지는 이 순간 자그마한 제발 좋습니다. 노래는 완벽했어요. 에러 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 저희는 도 crushed